안녕하십니까. 군슬 이주석입니다. 오늘은 1957년 해병대 신병훈련소에서의 사연을 소개하겠습니다. 1957년 해병대 신병훈련소. 그럼 오늘 사연은 지금으로부터 68년 전의 사연이자 해병대 병 300자 중반, 그럼 58년 개띠, 즉 내일 모레 70을 바라보시는 분들이 아직은 엄마 뱃속에 있을 때 그때 있었던 일이라, 이런 뜻이죠. 아주 오래전 일입니다. 한편 오늘 소개하는 전후 1950년대 중후반 대한민국 해병대의 모습은 해병대 창설 및 6.25 당시의 해병대 모습이 많이 알려진 것에 비하면 오히려 상대적으로 덜 알려진 것도 사실입니다. 비유가 적절할지 모르겠습니다만 돌아가신 할아버지 사진은 많은데 아버지 사진이 별로 없는 그런 모습이라고나 할까. 이렇게 된 건 아무래도 해병대 창설과 바로 이어진 한국전쟁, 여기에 너무 이제 치중하다 보니까 상대적으로 50년대 중후반의 얘기는 덜 알려진 게 아닐까, 뭐 그런 생각을 해봅니다. 아무튼 역사적 가치가 있냐 없냐를 떠나 과거 해병 개인의 사연 하나하나는 당시의 모습을 그려보려는 저 같은 사람에게는 아주 소중한 자료가 아닐 수 없습니다. 하지만 이제는 1950년대 당시의 모습을 말씀해 주실 분들도 많지 않기 때문에 이 일을 진지게 시작하지 못한 저로서는 아쉽기 그지없습니다. 그나마 다행이라면 아직은 오늘 사연의 주인공처럼 아주 정정하신 선배님들이 계셔서 과거의 사연을 생생하게 말씀해 주신다는 점, 따라서 저는 이런 사연들을 통해 과거 해병대의 모습을 최대한 복원해 보도록 노력하겠습니다. 그러려면 여러분의 제보가 필수적이죠. 1950년대 사연, 역시나 이젠 시간이 많지 않습니다. 여러분들의 많은 제보를 부탁드립니다. 자, 그럼 먼저 오늘 사연의 주인공을 소개하면 제가 실명은 공개하지 않겠습니다. 이분께서는 해병대 병 75기로 1957년 11월 입대 후 상남훈련소 4주를 포함한 총 16주의 교육을 마치고 최초 경기도 파주 금초원에 실무 배치, 그리고 김포, 포항 등에서 정확히 36개월을 복무하시고 1960년 11월에 전역하신 분입니다. 제가 방금 정확히 36개월 이런 표현을 쓴 이유는 잠시 후 방송 내용 중에 자연스럽게 설명이 가능할 것 같습니다. 그나저나 이렇게 여러 지역에서 해병대 생활을 하셨다고 하면 우린 바로 떠오르는 생각이 하나 있죠. 맞습니다. 사고를 많이 쳐서 여기저기 자주 팔려다닌 게 아니겠냐. 뭐 저도 그렇게 생각을 했어요. 근데 본인께서도 사고를 친 건 인정하셨습니다만 생판 모르는 다른 지역으로 팔려가지는 않았다. 그냥 같은 연대 내에서 전출이 있었다. 이런 말씀을 해주셨습니다. 그럼 연대장 선에서 충분히 해결할 수 있는 그런 사고라는 뜻이죠. 또 군대 생활 역시나 남들과 똑같이 36개월 복무하고 제대하셨다는 걸 보면 영창을 갈 정도의 사고는 아니었다. 결론적으로 사고는 좀 쳤어도 비교적 경미한 사고였다. 이렇게 봐야 될 것 같습니다. 아무튼 이렇게 여러 지역에서 복무하게 된 정확한 이유는 제가 지난번 방송에서도 소개했듯이 당시 경기도 파주 금촌에서 서부전선을 방어하던 해병 1사단은 예하에 1, 2, 3연대를 각각 금촌, 김포, 포항 이렇게 3개 지역에 배치한 다음 순환 교대하는 방식으로 포항에 파견된 연대는 상륙훈련을 실시함으로써 해병 1사단 예하 3개 연대가 모두 상륙전 능력을 배양하던 시기였습니다. 그리고 마침내 1959년 3월 경기도 파주 금촌에서 포항으로 이동한 해병 1사단의 부대 고유 명칭은 해병 제1상륙사단으로 바뀌게 됩니다. 방금 말씀드린 해병 제1상륙사단, 이 명칭 관련해서
지난번 방송이 나간 이후 뭐가 해병 1상륙사단이냐, 해병대 사령부 해체 이전에 상륙사단이라는 용어는 없었다. 상륙사단은 해군이 갖다 붙인 이름이다. 뭐 이런 내용의 댓글이 있었습니다. 아주 완전히 잘못 알고 계시는 내용이죠. 이게 상륙이란 말에 좀 거부감을 느끼시는 것 같아요. 그거는 73년 그 해병대 사령부 해체 이후 해군에서 순수 해군은 해상병과, 그리고 그 전에 해병을 상륙병과, 그러니까 해군 상륙병과, 해군 해상병과, 이러다 보니까 상륙, 그건 해군이 만든 말이다, 뭐 이렇게 생각하시는 것 같아요. 결론은 제가 설명드린 내용이 정확합니다. 이게 좀 더 자세히 설명드리면 이게 그 내용이 여기서 길어집니다. 오늘 방송할 내용이 많아요. 또 오늘 주제하고도 크게 어울리지 않고, 그렇기 때문에 이와 관련된 상륙사단 이 내용은 제가 별도로 영상을 만들어서 오늘 이 방송 다음 편으로 최대한 빨리 올리도록 하겠습니다. 자, 그럼 본론 시작하겠습니다. 먼저 1957년 그때 해병대에서는 어떤 일이 있었나, 당시의 신문기사를 통해 해병대의 모습을 한번 살펴보겠습니다. 화면 왼쪽부터 그해 2월 술 취한 해병이 서울 평화시장에서 권총을 난사하고 자살한 사건, 그리고 3월에는 대구에서의 노상강도 사건, 또 7월에는 그 전에 발생한 한남동에서의 강도 사건 범인이 해병대 출신이라는 경찰 발표를 부정하는 해병대 측의 주장 등 해병대와 관련된 범죄가 잇따르자 급기야 7월에는 서울 시내 각 경찰서에 해병, 헌병을 배치한다는 기사까지 나오게 됩니다. 기사의 내용은 17일 최 서울시 경찰국장은 야간에 있어서의 군인의 비행을 미연에 방지하기 위하여 현재 각 경찰서에 배치되어 있는 육군 헌병 외에 해병대 헌병도 하오 8시부터 다음날 상오 8시까지 시내 각 경찰서에 배치하도록 군부와 합의를 보았다고 말하였다. 한편 경찰 소식통은 16일 상위용사회 회장과 회합하고 상위 군인들이 시민을 괴롭히거나 또는 행패를 자행하는 사례가 없도록 상위용사회 내의 감찰대로 하여금 자체 내에서의 단속을 하게 하는 문제도 쌍방간에 합의를 보았다고 전하고 있다. 이상입니다. 그럼 이번에는 1957년 하반기에 발생한 해병대 관련 사건을 보겠습니다. 화면 왼쪽 상단부터 57년 9월 한 달에만 서울 오장동 권총 강도 사건, 그리고 해병대원 8명이 안양유원지에서 미군 트럭에 한국인 운전수를 납치한 사건, 또 대구에서 노상강도 현행범으로 붙잡힌 해병대 소위 사건, 아울러 서울 홍계동에서 경찰관을 폭행한 사건 및 서울 신당동에서 야간 근무 중인 경찰관을 구타하여 중상을 입힌 사건 등이 발생하더니 급기야 11월에는 청량리 은행 수류탄 강도라는 초대형 사건까지 터지게 됩니다. 이 밖에도 특이한 건 오른쪽 하단의 기사처럼 해병대 복장의 괴한이 금품을 강탈하고 도주한 사건이 몇 건 있습니다. 한편 이 기사에서 보시는 것처럼 1957년 그해 9월 4일 제3대 해병대 사령관 취임 직후에도 해병대 관련 사건이 연달아 발생하자 제3대 해병대 사령관은 초대 신현준, 이대 김석범 장군 다음으로 김대식 장군이 되겠습니다. 아무튼 사령관 취임 직후에도 범죄 사건이 끊이지 않자 해병대는 11월 수류탄 은행강도 사건 직후 오른쪽 기사에서 보시는 바와 같이 범죄 행위를 막기 위한 조처로서 해병대 전 사병에 대해 외출 금지령을 헌병감의 명의로 발표하게 됩니다. 아울러 해당 기사 바로 밑에는 서울시경국장이 군인 범죄에 대한 자가단속이 시급하다면서 군 당국에 강력 요청하였다는 기사도 함께 보도하고 있습니다. 자, 이상의 내용을 종합하면 57년 상반기까지는
당시 서울 시내 각 경찰서에 육군 헌병이 배치되어 있었다. 하지만 해병 관련 사건이 빈발하는 바 추가적으로 해병대 헌병도 배치하였다는 걸 알 수 있습니다. 참고로 화면의 표를 보시면 1957년 당시에 대한민국 국군 총 72만 명 중에서 오른쪽은 2023년 기준 병력수입니다. 50만 명으로 줄었죠. 아무튼 72만 명 중에서 육군은 66만 1000명, 그럼 전체 국군의 92%에 가까운 절대 다수. 따라서 육군 헌병이 경찰서에 배치되는 건 나름 이해할 수 있습니다. 하지만 채 4%도 안 되는 해병대 27,500명 때문에 해병대 헌병도 배치한다는 것은 그만큼 해병대가 사고를 많이 쳤다. 우리 뭐 솔직해집시다. 그 사고를 많이 쳤으니까 그랬겠죠. 다시 말해서 육군에 비해 해병대의 사건 비율이 월등히 높았다. 이런 뜻이 아닐까 생각합니다. 또한 진짜 해병대인지는 뭐 분명하지 않으나 해병대 복장을 한 괴한의 범죄도 적지 않았다는 점입니다. 근데 이건 사실 가짜 해병의 사건으로 볼 수도 있겠습니다만 진짜 해병의 범행인데 범인을 잡지 못했다. 이런 경우도 충분히 예상할 수 있을 것 같습니다. 당시에 다른 기사 내용을 자세히 보면 뭐 그 정도 아니라 해병대 측에서 경찰 수사에 상당히 비협조적이었다. 뭐 그걸 뛰어넘어서 아예 그냥 감출라는 그런 내용을 저도 느낄 수 있었습니다. 아무튼 뭐 팔은 안으로 굽는 거겠죠. 80년대에 근무한 저도 충분히 이해할 수 있습니다. 뭐 그땐 그랬다. 다 아시죠? 한편 화면에 이 기사 내용을 보면 불미스러운 사건의 원인이 100% 여기에서 기인하는 것은 아니겠습니다만 그래도 일부나 원인일 수도 있겠다는 생각이 들어서 이 기사를 소개합니다. 오른쪽은 57년 12월 4일자 경향신문의 기사인데 3년 복무 후에 제대 해병 사병 전역 조치라는 제목 아래 해병대 사령부에서는 해병 사병들은 명년 5월부터 법정 연한인 만 3년을 복무하면 그 즉시로 제대를 실시하게 될 것이라고 2일 발표하였다. 해병대는 지금까지 해소되지 못했던 애로를 이번에 완전히 타개하여 사병들은 만 3년의 복무가 끝나는 그 달에 전역 조치가 되도록 준비가 갖추어졌다 한다. 이 상의 내용을 보면 그럼 그 이전에는 만 36개월 복무에도 제대시키지 않은 경우가 많았다. 이런 뜻이 되겠죠. 특히나 2년 반 전인 왼쪽에 55년 6월의 기사에선 이미 만기 제대를 시키겠노라고 진즉에 발표한 상태였습니다. 뭐 57년 12월에 이런 거 발표할 필요 없어요. 그 훨씬 전에 이미 내용 나왔습니다. 물론 기사의 내용처럼 50년대 중반에는 해병사단의 증강 편성으로 말미암아 라는 그런 피치 못할 사정을 언급하고 있습니다만 어쨌든 1955년에 36개월 만기 전역 이 약속도 지켜지지 않았고 2년 만이 지난 57년 겨울에는 다시 내년 7월부터 그럼 또 58년 7월이라는 뜻이죠. 36개월 만기 전역을 적용하겠다고 발표하기에 이르릅니다. 그럼 그 2년 반 이 중간에 있는 사람들이 이거 뭐 새끼들이 뭐 장난노나 뭐 이런 생각이 들었겠죠. 신문에 벌써 난 내용을 갖다가 제대 안 시켜주니까. 아무튼 당시 무리를 일으킨 해병 대부분이 상등 수병 또 3등 병조 아니면 2등 병조 계급으로서 지금으로 치면 아주 고참 병장급이라는 사실에 비추어 저는 이 제대 문제 또한 각종 사건 사고와 어느 정도 100%는 아니겠습니다만
관련이 있는 게 아닐까 그런 생각을 해봅니다. 방금 말씀드린 상등수병, 상입니다. 상, 윗상자, 상등수병, 그러니까 견습수병, 2등수병, 1등수병, 그 다음에 계급이요. 3등병조는 윗상자가 아니라 석삼자, 즉 병조는 1960년 이후 하사관을 의미하는데 지금의 부사관이 되겠죠. 3등 병조 위에 2등 병조 그리고 1등 병조, 병조장의 순이었습니다. 그럼 3등 병조가 그 이후에 하사 아니냐 이렇게 생각하실 분들이 계실 것 같은데 당시 근무하신 분들은 대부분 3등 병조가 하사관이라는 의견에 동의하지 않으셨습니다. 한편 이상의 만기 제대 문제 이외에도 50년대 당시라면 이정재 동대문파, 이화룡의 명동파, 또 시라소니, 이모하수 등등 이런 정치 깡패 또는 거물 주먹들이 주름 잡던 시절, 이런 사회 분위기도 어느 정도 관련이 있었을 것으로 봅니다. 그럼 이번에는 오늘 사연의 주인공 병 75기 선배님이 입대한 1957년 11월에 경남 진해 해병대 신병훈련소로 가보겠습니다. 먼저 7, 80년대 기준으로도 잘 이해가 안 되는 내용부터 하나하나 살펴보겠습니다. 첫째, 1957년 당시까지만 해도 해병대에 입대하는 신병은 지원병과 징집병이 섞여 있었다고 합니다. 참고로 완전한 지원병 체계를 갖추기 시작한 건 그 다음해인 1958년도부터라고 합니다. 아무튼 지원병이었던 이분께서는 서울 출신입니다. 서울에서 경부선 삼랑진역까지 군용열차를 타고 이동한 다음 다시 진해까지는 해병대 트럭을 타고 이동했다고 합니다. 드디어 훈련소 첫날. 그럼 가입대 기간이라는 뜻이죠. 당연히 다들 모르는 사이니까 분위기를 파악하는데 이상하게도 인천 출신, 뭐 속된 말로 뭐 쪽수가 많았던 모양이에요. 떼거지들이 여러 명이 자신들이 먼저 며칠 먼저 입대했다면서 서울 출신 자신들을 그냥 패더라는 거예요. 물론 나중에 알게 됐습니다만 당시에는 같은 기술에도 지역별로 거리, 교통, 여기서 이제 좀 차이가 심했기 때문에 한날 1시에 입대하는 게 아니라 지역별로 2, 3일씩 뭐 이렇게 시차가 있었다는 겁니다. 따라서 며칠 늦게 입대한 사람들은 하루라도 먼저 입대한 동기들한테 시달렸다는 거죠. 아울러 며칠간의 가입대 기간 중이었음에도 신병들은 뭐 인천파, 경기도 안성파, 제주 독새끼파 이렇게 지역별로 파벌이 나눠졌고, 그럼 당시 그 서울의 깡패 조직처럼 동대문파, 뭐 명동파 이런 식이었는지 모르겠습니다. 근데 이렇게 그 파가 있었다는 것은 징집일 가능성이 높아요. 뭐 안성 출신, 뭐 인천 출신 이렇게 이제 논산 갈 사람들 이제 해병대로 왔다 이거겠죠. 아무튼 뭐 인천 애들이 잡고 있는 걸 안성 출신들이 꺾었다느니 이러면서 동기생들 간의 주목 경쟁이 심했다고 합니다. 근데 이런 지역별 파벌이 나중에 알고 보니까 같은 75기 동기, 이것도 가입대 기간에는 몰랐다는 뜻입니다. 그리고 57년 당시에도 제주도 출신들에 대해서는 독새끼라고 불렀다고 하는데 이거 웃으면 안 되는데 제주도 선배님들 많은데 이거 이 동기생들 간의 그 세력 다툼에서 가장 많이 맞은 사람들이 이 독새끼들이었다는 말씀도 해주셨습니다. 왜 맞았냐? 저는 알죠. 일단은 사투리의 문제. 50년대 그때 제주도 사투리였으면 거의 통역을 써야 됐을 것 같은데요.
그리고 50년대 제주도 중산간 지역의 생활 수준을 당시에 서울이나 인천파, 뭐 안성파 이 사람들의 생활하고 비교하는 건 무리가 있을 것 같다는 생각입니다. 한편 당시엔 징집 또는 징집병이라는 말을 쓰지 않고 지원이냐 영장이냐 이렇게 구분을 했는데 영장군대, 뭐 지원군대 이렇게 영장받고 입대한 사람들이 아닌 지원병들은 한눈에 봐도 그냥 바로 알아볼 수 있을 정도였다고 합니다. 여기서 퀴즈. 그들은 과연 어떻게 달랐을까요? 지원병들이 영장군대하고 뭐가 달랐냐 이겁니다. 눈빛이 다르다? 눈빛이 빨리빨리? 주먹이 크고 어깨에 힘주고 왈왈댔다? 땡. 정답은 모두가 그랬던 건 아니겠습니다만 지원병인 경우에는 일단 가입대 기간에 그때는 이제 군복을 안 주죠. 그러니까 그 가입대 기간에 입고 있던 사복에서 거기에 이제 아주 큰 차이가 있었다고 합니다. 즉 입고 있는 이 옷에다가 뭐 이런 걸 저런 걸 막 덕지덕지 붙이고 속에 보면 또 하얀 난닝구에다 뭐 이렇게 막 써붙이고 그리고 이 머리에다가는 광목 조가리 같은 거 있잖아요. 거기다 이렇게 탁 빨간 글씨로다가 뭐 반공, 뭐 북진 통일 뭐 이렇게 써붙여가지고서 아무튼 그 이제 머리띠를 두르고 있었대요. 그리고 이제 나대기를 좋아했겠지 그 사람들은. 이렇게 동기생들 이렇게 뭐 그런 것도 충분히 있었을 것 같아요. 결론적으로 어딜 가나 이렇게 티를 낸다니까 해병대가 좋아서 온 사람들은 넘어가시죠. 둘째, 당시에는 글을 모르는 문맹, 즉 무학자들이 많아서 훈련 기간 중 이들을 별도의 무학소대에 편성을 했다고 합니다. 지난번 방송에서 말씀드렸죠. 무학소대. 하지만 교관들의 첫마디는 여기는 대학 다니다 온 놈도 있고 중졸 고졸도 많지만 너희들은 전부가 무학이다. 따라서 오늘부터는 모든 교육훈련을 문맹 무학자를 기준으로 진행할 것이다. 배운 척 하다가는 죽는다. 였다는 겁니다. 그리고 보면 저희 사관 후보생 교육에서도 유독 서울대 출신 동기들이 좀 많이 맞았던 것 같습니다. 셋째, 당시엔 신병 훈련 기간 중에도 면회가 허락되었다고 하네요. 이럴 땐 면회 오는 가족 중에 한 사람이 면회하고자 하는 훈련병과 친한 동기생도 불러내는 나이롱 면회가 심했다고 하는데 이건 80년대 포항 1사단에서도 아주 유행한 방법이죠. 하지만 80년대 훈련소에서는 나이롱 면회는 고사하고 면회 자체가 안 됐죠. 한편 면회객은 부대 안에 들어와서 연병장 한쪽에 으슥한 곳에서 훈련병에게 일반적으로 닭고기를 먹였다고 합니다. 그럼 여기서 두 번째 퀴즈. 당시 면회에 온 가족들은 어떻게 닭고기를 먹였을까요? 치킨? 1950년대니까 치킨이 아니라 뭐 시장에서 튀겨온 통닭? 땡. 당시 면회에 온 가족들은 솥단지에 장작까지 가지고 와서는 연병장 구석에서 직접 불을 떼서 훈련병을 먹였다고 합니다. 그 모습을 제가 참 되게 웃으면 안 되는데 참 눈물 납니다. 이게 나이롱줄 그 올라가서 닭을 갖다가 이제 발목까지 하고 날개 축지하고 이렇게 묶어가지고 이제 가져온 닭을 부엌칼로다 이렇게 해가지고 목을 따서 피 빼고 왕자 식당에서 그 바켓에다가 이제 물 담아다가 그 솥단지에다 붓고 끓여서 그 닭을 거기다 데쳐서 털 뽑고 거기다가 그때 닭 토종닭이잖아요. 그럼 아유 그 닭이 언제 이거 참 요즘 치킨에 피자 족발 지금 젊은 사람들은 안 믿을 것 같습니다. 참
어렵던 시절이었던 것 같아요. 그럼 계속해서 넷째. 근데 하루는 오늘 사연의 주인공 이분께도 면회가 왔다고 합니다. 하지만 면회를 신청한 사람은 이분께서 일면식도 없는 사람. 그러니까 나이롱 면회라는 뜻이죠. 당시 이분은 훈련병 중에서 감투를 쓰고 있었는데 뭐 그런 거 있잖아요. 관장도 그러고 뭐 분대장, 소대장 뭐 이런 식으로 동기 중에 백령도가 고향인 아주 나이가 많은 동기생이 특별히 배고픔을 호소하기에 그를 본인이 원하는 대로 식사당 번호로 빼줬고 그럼 좀 아무래도 이렇게 한 주먹 더 먹을 수 있을 거 아니겠습니까? 건더기도 어떻게 하나. 이에 그 늙은 해병은 특별히 자신에게 계속해서 고마움을 표시하더라는 겁니다. 아무튼 오늘 사연의 주인공께서는 그 백령도 동기가 자신보다 10살 이상 나이가 많은 건 이미 알고 있었지만 그 동기한테는 항상 저 새끼 이렇게 호칭하면서 동기애를 나눴다고 합니다. 그 욕을 해야만 동기애가 이렇게 생기는 건가? 아무리 동기라고 해도 그렇지 동방예의지구에서 10살 이상 많은 삼촌뻘한테 이 새끼 저 새끼. 그럼 오늘 사연의 제보자의 이분의 모습이 여러분도 그려지시죠? 이분도 좀 무대뽀. 아까 이분이 실무에서 사고 친 얘기 뭐 그것도 좀 관련이 있을 수 있습니다. 어쨌든 이분한테 특별히 고마움을 느끼던 그 백령도 출신 늙은 해병은 백령도에서 면회 온 가족들에게 나이롱 면회를 신청하게 했고 따라서 이분 또한 연병장으로 나가게 됐는데 정작 그 백령도 동기와 그 가족들의 모습이 보이질 않더라는 겁니다. 그 백령도 출신 늙은 동기생 실명을 공개할까요? 해도 될 것 같은데 뭐 그분 뭐 흉모르기 아니니까 좋습니다. 해병대 병 75기 노경철. 근데 나중에서야 정확히 한 사실이지만 노경철 이분은 1957년 당시 나이가 37살이었다고 합니다. 그럼 1920년이나 21년생. 참고로 제6대 해병대 사령관을 역임하신 공정식 장군께서는 57년 당시 아주 고참 대령으로서 1사단 참모장을 하던 시절이었습니다. 근데 공정식 장군은 1925년생. 하지만 백령도 출신 늙은 해병은 1920년 아니면 21년생. 그렇다면 이 늙은 해병은 나이만 놓고 보면 거의 장군급, 한 뭐 원스타급 됐겠죠. 그런 훈련병이라고 봐야 될 것 같습니다. 아무튼 나이롱 면회를 나간 오늘 사연의 주인공 이리저리 한참을 찾아보는데 노경철 이분이 연병장의 아주 으슥한 곳에서 가족들과 쭈그리고 앉아 불을 떼고 있더라는 겁니다. 장작불이에요. 장작불. 닭 삶아야 되지 않습니까? 그래서 그쪽으로 다가가자마자 야 이 새끼야, 응? 좀 넓은 데서 해야지. 이런 데 처박혀 있으면 내가 어떻게 찾냐 이 멍청한 새끼 같은 이런. 거짓말 같다고요? 제가 왜 거짓말을 해요? 지어낸 얘기 아닙니다. 진짜로 1938년생 만 19살 이분께서는 37살 백령도 출신 노경철 훈련병에게 이렇게 욕을 했다고 합니다. 뭐 저희는 뭐 그렇게 십몇 년씩 이런 차이는 아니지만 저희 동기생들도 그 나이 차이가 있는데 그 사회에서 뭐 대학교 선후배 이렇게 그런 관계가 있을 수 있지 않습니까? 근데 그걸 거기서 내가 형이다 뭐 선배 걸리면 맞아 죽습니다. 아무튼 그러자 어떤 나이 드신 아주머니와 젊은 처녀가 자신을 아주 이상하게 쳐다보더라는 겁니다. 뭐 이런 자식이 다 있어. 주방을 만한 놈이 쬐끄만 놈이 뭐 이런 눈빛이었다고 합니다. 그럼 여기서 퀴즈. 그 나이 드신 아주머니와 젊은 처녀는 늙은 해병과 어떤 관계였을까요?
시간이 다 돼서 제가 바로 정답을 말씀드리겠습니다. 나이 드신 아주머니는 늙은 해병의 부인, 그리고 젊은 처녀는 늙은 해병의 딸이었다고 합니다. 당시 나이가 17살. 그러니까 상황을 정리하면 이렇게 되는 겁니다. 아버지가 특별히 부탁을 해서 딸이 애인이라고 속이고 나이롱 면회를 신청하고 합니다. 근데 아버지 말씀대로 아주 훌륭한 동기라는 사람이 나왔는데 그 딸이 보니까 그냥 자기 또래. 거기다가 나이 드신 아주머니가 보니까 이 자식은 거의 아들뻘. 아니 아무리 해병대가 귀신을 잡는다고 뭐 그런다고 해도 그렇지. 대가리 피도 안 말래 주방을 마는 새끼야. 자기 남편 자기 아버지한테 이 새끼 저 새끼 하는데, 그럼 여자 둘이 이상하게 보지 않으면 그게 더 이상한 거죠. 그러자 노경철 이 늙은 해병께서는 얘는 아주 특별한 내 동기라면서 해병대는 대학을 다니다 온 놈에 중고등학교 졸업하고 온 놈 모두 무학 문맹자와 똑같이 시작한다. 동기를 무조건 반말하는 거다. 이러면서 부인과 딸에게 해명을 하더라는 겁니다. 그나저나 제가 아까 백령도 출신 해병대 병 75기 노경철 이분의 성함을 밝혔는데 1920년 그 무렵에 태어나신 분이라면 지금은 당연히 100살이 넘으셨을 것 같고, 그러면 저는 1957년 11월 백령도에서 엄마랑 같이 아버지한테 면회를 갔던 당시 17살 그 젊은 처녀는 1940년생 뭐 그쯤 되니까 아직도 건강하게 살아계시지 않을까 생각합니다. 혹시 백령도 출신 중에서 할아버지 아니면 뭐 외할아버지 증조 할아버지 아무튼 집안 어른 중에 노경철이라는 이름을 가진 그런 분이 계시면 연락 주십시오. 뭐 분명히 연락이 올 것 같은 뭐 그런 느낌입니다. 자, 그럼 계속해서 이 37살 늙은 해병은 실무에 배치되고 1년 정도가 지난 1958년 연말경 고령자 제대 조치에 따라 조기에 전역했다고 합니다. 마침 그때는 오늘 사연의 주인공께서도 말씀드렸죠. 파주 탄현에서 김포, 포항 그때 막 이렇게 돌고 돌던 시절이라고. 그래서 마침 그때 이제 포항에 근무하던 시절이었고, 늙은 해병은 포항에 계속 근무하고 있었다는 걸 보면 포항 뭐 해병 기지사령부에 있었던 것 같아요. 이렇게 늙은 사람을 야전 부대로다 돌고 돌릴 수는 없었겠죠. 신경통에 많이 힘들었을 거 아니에요. 아무튼 그 늙은 해병이 이 자기 동기가 포항에 이제 훈련 받으러 내려온 걸 알고 어떻게 알고 나 이제 제대한다면서 자신을 찾아왔다는 겁니다. 그럼 이분도 이제 그 마침 이제 참모 부서에 있었던 것 같아요. 그러다 보니까 참모한테 보고를 했겠죠. 그러니까 당시 참모가 이런 사연을 듣고는 소령인 자기보다도 나이가 많다면서 당연히 많죠. 근데 원스타급이라고 그랬잖아요. 어디 소령이 거기다 나이를 민증 아무튼 장교 식당으로 그를 데리고 가더니만 그럼 거기 이제 좀 밥이 잘 나왔을 거 아니에요. 고생했다. 근데 그 소령도 늙은 해병한테 반말했을래나. 아무튼 늙은 해병은 오늘 그 사연의 주인공에게 내가 너에게 줄 선물은 손톱깎이 이거 하나밖에 없노라며 눈시울을 붉히면서 떠나갔다고 합니다. 그때 제보자 말씀은 손톱깎이라고 그런 말씀 안 하셨어요. 스미끼리라고 하셨어요. 스미끼리. 참 그 군대에서 뭐 헤어지는 건 다 좀 그렇죠. 그 늙은 해병 눈시울을 붉히면서 떠나간 그 심정 저 충분히 공감할 수 있습니다. 사연을 좀 더 보충 설명드리면 이 늙은 해병은 최초 육군의 징집 당시 용어로단 영장 그렇게 입대를 했는데 육군에서는 고령자라는 이유로 고향 앞으로 가.
그리고 참 육군이 선진군대 맞아요. 아주 합리적이죠. 그 37살 먹은 그걸 논산에서 어떻게 받아. 가는 거지. 하지만 백령도 고향에서는 다시 병역 미필자라고 해서 어쩔 수 없이 해병대에 입대하게 되었다고 합니다. 해병대는 왜 그렇게 육군의 반만 따라가도 이러진 않았을 것 같은데 그때 응? 좀 답답하지 않아요? 아무튼 이렇게 늙은 사병들의 문제가 국회에서 논의되면서 결국엔 고령자에 대한 조기 제대가 이루어졌다고 합니다. 아울러 1958년부터는 이미 말씀드린 대로 이때부터 만 36개월을 복무하면 바로 전역시키는 제도가 정착되었는 바, 그동안 사회를 시끄럽게 했던 제때 전역하지 못한 대원들에 의한 사건도 서서히 감소하게 되었던 것으로 보입니다. 이런 걸 보면 당시의 병역 제도가 얼마나 문제투성이었는지 대충 짐작할 수 있을 것 같습니다. 지금 같으면 상상할 수도 없는 그런 일이죠. 아직 전해드리지 못한 사연이 조금 더 있는데 시간이 벌써 이렇게 됐습니다. 오늘 소개하지 못한 내용은 다음에 틈틈이 다시 소개하기로 하고, 오늘은 이만 여기서 방송을 마쳐야 될 것 같습니다. 오늘은 1957년 당시 신문에 기사화된 해병대 관련 사건과 당시 복무하신 선배님의 사연을 통해 그때의 모습을 단편적으로나마 그려봤습니다. 여러분께서는 어떻게 생각하실지 모르겠습니다만 참 이해하기 어려운 부분도 많은 가운데 해병대였으니까 라는 이런 전제를 깔면 저는 개인적으로 충분히 이해가 되는 측면도 많았습니다. 같은 해병대니까 이해가 되는 거겠죠. 앞으로도 그동안 잘 알려지지 않은 과거 해병대의 사연들을 계속해서 발굴해서 소개하겠다는 약속을 드리면서 오늘 방송을 마치겠습니다. 감사합니다.